الحمد لله والصلاة والسلام على رسول الله. ލަދުވެތިކަމަކީ މީހެއްގެ ކިބާގާ އީމާންތެރިކަން ހުރިކަން ހާމަކޮށްދޭ ވަރަށް ބޮޑު ދަލީލެއް. ސަބަބަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ޙަދީޘް ކުރައްވާފަ، الحياء من الإيمان. ލަދުވެތިކަމަކީ އީމާންތެރިކަމުގެ ތެރެއިގާ ހިމެނިގެންދާ ކަމެކޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަން ބަޔާންކޮށްދެއްވާ އަޅުގަނޑުމެންނަށް މިވަނީ މި އުއްމަތަށް އިރުޝާދު ދެއްވާފަ، އަޅުގަނޑުމެން ވެސް ވަރަށް ލަދުވެތި ވާންޖެހޭ ބަޔަކަށް ވާންޖެހޭކަން. ސަބަބަކީ ނަބީ ބޭކަލުންނާއި ޞަޙާބީ ބޭކަލުންގެ ކިބާގާ ވެސް ވަރަށް ބޮޑަށް ލަދުވެތިކަން ހުރިކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ އެބޭކަލުންގެ ސިޔަރަތުން. ޞަޙާބީ ބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ މަޖިލިސެއްގާ ހުންނަވާ ކަމަށް ވަނީ ނަމަ، ވަރަށް ލަދުވެތިވެވަޑައިގަންނަވާ. އިސް އުފުލާލައްވާ އެކަލޭގެފާނާ ހަތަރު ކަޅިވެސް ހަމަކޮށް ނުލައްވާ ކަމަށް ސީރަތުގާ އައިސްފާ ވަނީ. އެހެންވީމާ، މީ އެކަލޭގެފާނަށް ކުރެއްވި އިޙްތިރާމާއި އަދި އެހާމެ ލަދުވެތިވެވަޑައިގަންނަވާ އެބޭކަލުން ވެސް. އަދި އަޅުގަނޑުމެން ވެސް މިއަދު އަޅުގަނޑުމެންގެ ކިބާގާ އީމާންތެރިކަން ވަރުގަދަ ކުރުމަށްޓަކާ މިކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ކުރުމަށް މަސައްކަތް ކުރަން. ސަބަބަކީ، އަޅުގަނޑުމެން ހަގީގަތުގާ އަޅުގަނޑުމެންނަށް ސުވަރުގެ ލިބެން އޮތީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުތަކުގާ ހިފަހައްޓައިގެން. އަޅުގަނޑުމެންގެ މުޖުތަމަޢު މިއަދު ބަލާލައިފި ކަމަށް ވަނީ ނަމަ، އާއްމުކޮށް ދޫދޫމަތިން ނަމަވެސް ކިޔޭ ވާހަކައެއް އެއީ، އެންމެ ކެރޭ މީހާޔަކީ ކޮންމެ ކަމެއް ވެސް ކުރަން ކެރޭ މީހާއޭ. އެއީ އެންމެ ގަދަ މީހާޔަކީ. ނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ ބަޔާން ކުރައްވާފަ، ލަދުވެތިކަމަކީއޭ، އެއީ އީމާންތެރިކަމުގެ ތެރެއިން ހިމެނިގެންދާ ކަމަކީ. މާނަޔަކީ، މުޖުތަމަޢުގެ ތެރޭގަ ކިތަންމެ ކުޑަ ފާފައެއްވިޔަސް، ކިތަންމެ ބޮޑު ފާފައެއްވިޔަސް، ކުރުމަށް މީހާ ލަދުވެތިވާންޖެހޭ. އެހެން މީހުން އެކަމާ ބެހޭގޮތުން ދައްކަފާނެ ވާހަކަޔަކަށް، ނުވަތަ މީހުންގެ ނަޒަރުތައް އެމީހެއްގެ ދިމާލަށް ހުރެއްޖެ ކަމަށް ވަނީނަމަ، އެމީހެއް ލަދުވެތިވާ ކަމަށް ވަނީނަމަ، ހަގީގަތުގަ އެއޮތީ އެމީހެއްގެ ހިތުގަ ކޮންމެސް ވަރަކަށް އީމާންތެރިކަން އަށަގެންފަ. އެމީހެއް މިވެނި ފާފައެއް ކުރުމުން، އެއީ ސިއްރުގަ ކުރި ފާފައެއް ކަމަށް ވަނީނަމަވެސް، މީހުންގެ ތެރޭގަ އުޅެން އޭނާ ލަދުގަންނަނީ އެ ފާފައެއް ކުރެވުމުގެ ސަބަބުން. އެހެންވެއްޖެޔާ އޭގެ މާނަޔަކީ އޭނާގެ ހިތުގަ އީމާންތެރިކަން ހުރީ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިފަދަ ބަޔަކަށް ވެވޭތޯ މަސައްކަތް ކުރަން. އަދިވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ ބަޔާން ކުރައްވާފަ، ތިބާ ލަދު ނުގަންނަ ކަމަށް ވަނީނަމަ، ދެން ކޮންމެ ކަމެއްވެސް ކުރާށޭ. މާނަޔަކީ، ލަދުވެތި ކަމަކީ އެންމެ ފުރަތަމަ އަސާސް. އަޅުގަނޑުމެންގެ އީމާންތެރިކަން އެންމެ ފުރަތަމައިނުން ވެސް ފެށޭ ހިސާބަކީ ލަދުވެތިކަން. ނަބީ ބޭކަލުންގެ ކިބާގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ އެބޭކަލުންނަކީ ވަރަށް ބޮޑަށް ލަދުވެތިވެވަޑައިގަންނަވާ ބޭކަލެއްކަން. ރިވާޔަތްތަކުގަ އައިސްފަވާ ގޮތުގަ މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަކީ ވަރަށް ލަދުވެތިވެވަޑައިގަންނަވާ ބޭކަލެއް. ވަރަށްވެސް ބޮޑަށް ލަދުވެތިވެވަޑައިގަންނަވާ ބޭކަލެއް. ބަނީ އިސްރާއީލް ބާގައިގެ މީހުން އެކަލޭގެފާނާ ބެހޭގޮތުން ފާޑު ފާޑު ވާހަކަ ދެއްކިއިރު، އެކަލޭގެފާނު އަމިއްލަފުޅަށް ދިފާޢުގައިވެސް ވާހަކައެއް ނުދައްކާ، ދޮގު ވާހަކަތައް، ދޮގު ތުހުމަތުތައް ކުރިއިރުވެސް. އަދި ހަމަ އެހެންމެ އެބައިމީހުންގެ ދައްކާ ވާހަކަތަކަކީ އެއީ ދޮގެއްކަން ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަން ފާޅު ކުރައްވާފަ. އެހެންވީމަ، މީ ހަމައެކަނި މޫސާ ޢަލައިހިއްސަލާމް. އެހެން ބޭބޭކަލުންނަކީ ވެސް ވަރަށް ލަދުވެތިވެވަޑައިގަންނަވާ ބޭކަލުންތަކެއްކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުން ވެސް އަޅުގަނޑުމެންނަށް އިނގިގެންދޭ. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ މިފަދަ އީމާންތެރިކަން ވަރުގަދަ ކުރާ ބައެއްކަމުގަ ވުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك.